우리 제1약국의 손문학 회장님께서 앞에 무게차 가려놓고 영업 방해하는 것도 그런데 고생한다고 후배들 손잡아 주시면서 어깨 두드러진 모습에 고개가 숙여집니다. 오늘 경상북도 체육회 김정두 회장님 그리고 임원들 건너편에 많이 와 계시네요. 여러분 격려의 박수 부탁드립니다. 오늘 이 자리에 경상북도 삼선 도지사 이철우를 만들기 위해서 일자라는 우리 조현일 중단 없는 경상 발전을 위해서 진선에 도전한 조현일을 위해서 그리고 도의원 시의원들 위해서 운동원들이 이 대학 볕에 며칠째 고생하고 있습니다. 여러분 운동원들에게 마지막 3일 남았는데 힘내시라고 응원의 박수 한번 크게 보내주시기 바랍니다. 지금 이철우 지사님께서 세경구 야구 앞에 여러분들께 일일이 인사를 하고 계십니다. 존경하는 경산 시민 여러분, 이철우 지사님께 응원의 박수 부탁합니다. 이철우! 이철우! 우리 이철우 도지사님, 여러분이 잘 아시는 바와 같이 18대, 19대, 20대 내리 상선을 하셨습니다. 19대 때는 여러분 알다시피 83.5%의 높은 득표를 10사람 중에 8사람 반 가까이가 이철우 지사님을 뽑아주셨습니다. 대한민국 최다 득표로 국회에 가셨습니다. 가자마자 말로만 하는 것이 아니라 지방이 살아야 대한민국이 산다며 지방시대 포럼 만들어서 지금까지도 경북 중심의 자랑스러운 우리 경산, 대한민국 중심의 경북이 새로운 대한민국을 만들어야 한다고 지금도 외치고 있습니다. 여러분 이철우 후보에게 뜨거운 성원의 박수 부탁합니다. 이철우 대구시장은 좀 빅방이라. 여러분 대구 자주시냐 대구는 대구 뺏기면 절다해라. 시가 있습니다. 그 중에 가장 일자라는 시도지사를 뽑았는데 여러분 알다시피 우리 이철우 지사님 1등 2등을 놓친 적이 없습니다. 청렴도 경상북도 도청 1위로 끌어올렸습니다. 격려의 박수 부탁합니다. 우리의 자랑스러운 조현일은 어떻습니까? 여러분 지난번에 목사님도 말씀하셨고 부처님도 말씀하셨고 경산시장은 현재도 열심히 일자라는 친구라 그러는데 현재도 일자라는 일 누굽니까? 조현일! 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 그렇습니다. 경상북도 이철우 후보 경산의 조현일 시장 후보가 경북을 위해서 대한민국을 위해서 열심히 일을 하도록 여러분 다시 한번 응원의 박수 부탁드립니다. 존경하는 우리 이철우 지사님, 지난번 여러분이 잘 아시잖아요. 병마에 시달릴 때 우리 강의 유아들을 보내 세브란스 병원에 의사가 있습니다. 이분이 한국형 앰뷸런스를 가장 먼저 만드셨는데 여러분 이분이 보고 목숨을 담보하면서 이렇게 나갑니다. 세브란스
병원으로 갑시다. 옆에 인사는 서울장 병원으로 갑시다. 삼성 병원으로 가자고 모두 다 아무 소리였습니다. 그런데 생사의 갈림길에서 우리 이철용 도지사 뭐라고 얘기했습니까? 경상북도 지사다. 경상북도에 의료진을 믿지 못하면 누가 경북의 병원을 찾겠느냐. 여러분 생사의 갈림길에서 나는 살아도 경북에서 살고 죽어도 경북에서 죽는다고 했습니다. 여러분 이철입니다. 네, 감사합니다. 임승환 총장님의 유세 감사합니다. 당연하고 했습니다. 6월 3일 국회를 통해서 국민의힘 이철이 도의원, 시의원, 마카 국민의힘 1번으로 갑시다. 감사합니다. 고맙습니다. 자, 계속해서 이철우 경북도지사 이철우 후보와 조현일 경산시장 후보 길 건너오는 동안 TV 철우 율동 지원단의 힘찬 응원의 율동 함께 하시겠습니다. 여러분 박수로 맞이해 주시기 바랍니다. TV 철우 이철우 뿐이고 한번 들려드리고 우리 일꾼들 잠시 후에 소개드리겠습니다. 국민의힘 기호 2번 이철우 경북을 대한민국 중심으로 만들겠습니다. 경북에는 이철우뿐이다. 기호 2번 이철우 경북을 위해서 이철우뿐이고 도민을 위해서 이철우뿐이고 자, 우리 경산시민 여러분 손가락 소개 들고 응원해 주시기 바랍니다. 경북도지사는 기호 2번 이철우뿐이다. 이철우와 두 어깨를 기대고 가고 이철우와 마주보고 가고 2번 이철우 함께 한다면 경북 발전 이룰 수 있어. 도지사는 이철우뿐이고 시장 군수도 2번뿐이고 조현일 기초의원 광역의원도 내 선택은 2번뿐이다. 경북의 큰 일꾼 국민의힘 기호 2번 이철우 경북을 대한민국 중심으로 만들겠습니다. 경북에는 이철우뿐이다. 기호 2번 이철우 경북을 위해서 이철우뿐이고 도민을 위해서 이철우뿐이고 경북 경제 살리는 경북도지사는 기호 2번 이철우뿐이다. 이철우와 두 어깨를 기대고 가고 이철우와 마주보고 가고 2번 이철우 함께 한다면 경북 발전 이룰 수 있어. 도지사는 이철우뿐이고
여러분 박수 함성으로 힘 실어 주시기 바라겠습니다. 오늘 함께 하신 우리 경산에 계신 시민 여러분, 유권자 여러분, 당원 동지 여러분, 너무나도 감사합니다. 자, 우리 율동팀은 자리로 이동을 해주시고 우리 비례대표들 그리고 시의원 후보들은 무대차 앞에서 대기를 좀 해주기 바라겠습니다. 우리 도의원 후보들이 너무 많기 때문에 자, 무대 그렇죠. 네, 왼편에서 네, 자리를 좀 해주시길 바라고요. 네, 좌우로에서 네, 도의원 후보들 네, 자리해 주시기 바라겠습니다. 자, 그러면 우리 큰일꾼들 지금부터 소개해 드리도록 하겠습니다. 먼저 기초의원, 시의원 후보와 시의원 비례대표 일꾼들 먼저 인사 올리겠습니다. 한 명 한 명씩 딱 2번씩 구호를 외치면서 힘 실어주시면 감사하겠습니다. 자, 먼저 경산시 시의원 선거 가선거구 김화선 후보 여러분께 인사드립니다. 계속해서 최경목 후보 여러분께 인사드립니다. 이어서 손말남 후보 여러분께 인사 올립니다. 네, 나 선거구입니다. 김현락 후보 여러분께 인사드립니다. 차도 앞에 나와주세요. 자, 우리 시의원들, 기초의원들은 네, 잠시 시간 관계상 오늘 굉장히 뜨거운 날씨이기 때문에 생략을 함을 양해 부탁드리도록 하겠습니다. 자, 먼저 경상시 제1선거구 백운성 후보 여러분께 인사드립니다. 자, 힘 실어 주십시오. 이철우 도지사와 함께 일할 일꾼입니다. 백운성! 백운성! 감사합니다. 좋습니다. 이어서 제2선거구 윤기현 후보 여러분께 인사 올립니다. 윤기현! 윤기현! 감사합니다. 계속해서 제3선거구 우영봉 후보 여러분께 인사 올립니다. 우영봉! 우영봉! 이어서 제4선거구 박채아 후보 여러분께 인사드립니다. 박채아! 박채아! 감사드립니다. 마지막으로 제5선거구 이철식 후보 여러분께 인사 올립니다. 이철식! 감사드립니다. 네, 이어서 우리 경북도 비례대표 후보분들 자주 소개해드리겠습니다. 한 분 한 분 소개해드릴 때마다 여러분 큰 응원의 박수 부탁드립니다. 먼저 비례 1번 마정현 후보 여러분께 인사드립니다. 마정연! 감사합니다. 계속해서 비례 2번 허지훈 후보 여러분께 인사 올립니다. 자, 우리 청년 후보입니다. 올해로 계란 한 판 굉장히 젊은 청년 일꾼 허지훈! 좋습니다. 이어서 비례 3번 김예영 후보 여러분께 인사드립니다. 우리 경산의 딸입니다. 힘 한번 실어주십시오. 김예영! 네, 이어서 비례 4번 양유형 후보 여러분께 인사 올립니다. 양유형! 감사합니다. 네, 다음으로 비례 5번 공승희 후보 여러분께 인사드립니다. 공승희! 네, 고맙습니다. 마지막으로 경산의 딸입니다. 비례 6번 김미림 후보 여러분께 인사드립니다. 김미림! 감사합니다. 앞에 밑에 있는 우리 6명의 비례대표 후보들, 위에 있는 도의원 5명과 함께 우리 국민의힘 당을 찍어주신다면, 압도적으로 찍어주신다면 여기 있는 6명 모두와 무대 위에 있는 5명의 도의원들, 삼선의 이철호 도지사와 함께 우리 경산 발전을 위해서 조현일 시장의 손을 꼭 잡고 달려갈 인물들입니다. 자, 계속해서 오늘 중요한 손님이 한 분도 오셔서 소개를 드리도록 하겠습니다. 국회의원님 자리하셨죠? 자, 제일 먼저 경북 최연소 지역구 국회의원이시자 얼마 전에 유세차에서 만두로 식사를 때우며 현장을 아주 열심히 뛰어다니신 분입니다. 우리 조지현 국회의원님 오늘 참석해 주셨습니다. 힘 한번 실어주십시오. 조지현! 조지현!
자, 계속해서 국민의힘 원팀이라고 등판에 달고 다니고 있습니다. 그동안 열심히 일해왔습니다. 이철우 지사와 손 꼭 잡고 경상발전 이룩해 왔습니다. 앞으로 4년 3선의 이철우 도지사 모시고 열심히 달려갈 우리의 일꾼 조현일 경산시장 후보를 소개드립니다. 조현일! 감사합니다. 고맙습니다. 자, 계속해서 이번에 소개해드릴 분 방금 소리에 3배를 더해 주시기 바라겠습니다. 3선 도전입니다. 보수의 심장 경상북도를 지켜왔습니다. 보수의 대통령 결단과 뚝심에 조현일 시장을 팍팍 밀어줄 경북은 이철우 도지사 후보를 소개드립니다. 이철우 감사합니다. 고맙습니다. 자, 그러면 이제 우리 후보들 만나보기 전에요, 오늘 함께 해주시는 많은 분들 있는데 우리 도의원 후보들 짧게 본인 지역구와 함께 인사를 좀 부탁드리도록 하겠습니다. 자, 제일 오른편에 있는 후보 우영복 후보부터 마이크를 잠깐 넘겨드릴 테니까 5명의 도의원이니까 한 분당 한 30초씩 간략하게 임팩트 있게 인사를 좀 부탁드리도록 하겠습니다. 예, 존경하는 우리 경산 시민 여러분, 당원동지 여러분, 반갑습니다. 경산 제3선거구 암양, 하양, 와촌 지역구를 둔 우영봉 인사드리겠습니다. 반갑습니다. 우리 이철우 도지사님이 늘상 말씀하셨습니다. TK 최고의 보루, 우리 TK에서 6.25 동란, 국제보상운동, 2.28운동, 새마을운동 최후의 보루였던 우리 TK가 본산이 가장 우리 지역의 정체성을 가지고 있다. 앞으로 이 어려운 난관에서 더 어려운 지방선거가 더 어렵습니다. 모두 이철우 도지사님을 원팀으로 해서 우리 조현일 후보님, 우리 시도현 후보님 아주 열심히 하겠습니다. 일하고 싶습니다. 한번 믿어주시고 응원 부탁을 드립니다. 감사합니다. 네, 우리 우영봉 후보의 인사말이었습니다. 힘 한번 실어주십시오. 우영봉! 자, 오늘 뜨거운 날씨여서 우리 도의원 후보들께서는 본인의 지역구와 함께 힘찬 화이팅 한 번만 외쳐주시면은 저희가 구호 두 번 외쳐드릴 테니까 이렇게 시간을 조금 절약해 주시기 바라겠습니다. 자, 다음 후보 만나봅니다. 예, 안녕하십니까. 우리 존경하는 경산 시민 여러분, 당원동지 여러분, 저 이성구구 자인 용성 남산 진량의 윤기현 후보입니다. 반갑습니다. 우리 6.3 지방선거 경산 원팀으로 오직 경산 시민만 바라보면서 우리 야전 사령관 조지현 의원님 모시고 우리 경산 조현일 시장님과 함께 15개 연명동에서 민주당과 무소속이 발을 못 뻗치도록 경산 지금 똘똘 뭉쳐서 운동하고 있습니다. 여러분, 네, 힘 실어주시기 바라겠습니다. 윤기현! 그래서 저 윤기현에게 일할 기회를 꼭 주시면 우리 이철우 지사님 모시고 우리 조현일 시장님 모시고 여기 계시는 도의원님들 모시고 경산발전위원회가 최선을 다하겠습니다. 감사합니다. 네, 감사합니다. 윤기현 후보의 인사였습니다. 자, 계속해서 박채영 후보 인사 올리겠습니다. 안녕하십니까. 서부 이동 북부동을 지역구로 둔 박채아 도의원입니다. 우리 이철우 지사님 8년 동안 도정 정말 잘 이끄셨습니다. 그 원동력은 우리 국민의힘 소속
지역구에 돌아다닌다고 오지 않았지만 경선의 발전을 위해 가장 중요한 것은 도의원 전원 당선도 있지만 시의원들의 전원 당선이 뒷받침돼야 합니다. 믿어주십시오. 힘내주십시오. 여기 계신 여러분들이 3일 동안 100통화만 하신다면 우리 국민의힘 시의원 후보들 전원 당선시킬 수 있습니다. 조현이를 위해, 이철우를 위해 시의원 국민의힘으로 꼭 지지해 주십시오. 감사합니다. 박재영! 우리 박재영 후보가 유세를 하니까 이철우 지사님이 흐뭇하게 미소 지면서 바라보셨어요. 조지현 우리 국회의원님이 환하게 웃으면서 바라봤습니다. 조현일 시장님이 잘한다 하고 이렇게 얘기를 해주십니다. 당찬 박재영 후보 인사드렸고요. 자, 이번에는 백운성 후보 인사드리도록 하겠습니다. 예, 안녕하십니까. 서부일동, 남부동, 남천면 노현 후보 백운성입니다. 예, 여러분께 한 가지만 부탁드리겠습니다. 사전투표율이 너무너무 낮습니다. 6월 3일까지 투표 안 하신 분 동료하셔서 소중한 한 표 우리 국민의힘에 몰아주시면 열심히 일할 수 있는 원동력으로 삼겠습니다. 감사합니다. 여러분 고맙습니다. 힘 실어주십시오. 백운성! 다음은 5선거구 중앙동, 동부동, 중당동의 이철식 후보 인사 올리겠습니다. 사랑하는 경산 시민 여러분, 그리고 당원 동지 여러분, 중방동, 중앙동, 동부동 5선거 후보 이철우 동생 이철식입니다. 이철우 도지사가 현직 시절에 동작역에서 왜 애국가 사전을 불렀습니까? 대구 경북은 보수의 심장입니다. 우리가 지켜야 합니다. 죄 지어놓고 셰프 대중이다 하는 그런 당을 찍어서 되겠습니까? 안 됩니다. 우리가 가야 될 길은 오로지 국민의힘입니다. 도지사, 시장, 도의원, 시의원 열심히 하고 있습니다. 시민 여러분 부탁드립니다. 지금 한 표가 중요합니다. 지금 저희 지역구에 김주홍이라는 후보가 있습니다. 전현직 후보 4명과 싸우고 있습니다. 열심히 해야 됩니다. 한 표가 부탁합니다. 절실합니다. 도와주십시오. 원팀이 되겠습니다. 시민만 보고 가겠습니다. 감사합니다. 네, 여러분 힘 실어주시기 바라겠습니다. 이철식! 네, 계속해서 합동유세 여러분들이 너무나 만나보고 싶어하고 있는 우리 조현일 시장 그리고 이철호 경상북도지사 두 분 만나보기 전에 우리 경산이 지역구이심 그리고 국민힘 원내 부대표이신 조지현 국회의원님 모셔서 왜 우리 기호 2번 국민힘 일꾼인가, 왜 이철우인가, 왜 조현일인가에 대한 지지 유세를 부탁드려 보도록 하겠습니다. 여러분 힘찬 박수로 맞이해 주시기 바랍니다. 힘 한번 실어주십시오. 조지현! 네, 조지현입니다. 오늘 제 이름을 안 외쳐도 됩니다. 그런데 가장 크게 외쳐야 될 이름. 자, 경북은 누구? 이철우! 이래하면 안 돼. 경북은 이철우! 경산은 누구? 조현일! 국민의힘 몇 번? 2번! 국민의힘 2번! 국민의힘 2번! 도지사도 2번! 시장도
2번 시장도 2번 막하다 2번 막하다 2번 막하다 2번. 자, 경북에 우리 이철우 도지사께서 오늘 귀한 걸음 해주셨습니다. 우리 이철우 도지사께서 몸이 10개여도 부족합니다. 경북 방방 곳곳을 다니고 그것도 모자라서 우리 보수의 제거를 위해서 자유민주주의를 지키기 위해서 여러분 불철주야 뛰고 있는데 우리 이철우 지사께 큰 응원의 함성 부탁드리겠습니다. 이철우 이철우 지사께서 정말 일 많이 하셨습니다. 올해 2026년도 경북도 예산이 국비를 얼마나 확보하신 줄 아십니까? 12조 7,300억 원이 훌쩍 넘습니다. 이거는 경북에서 역대 최대로 국비를 가져온 겁니다. 여러분 맞습니까? 우리 지사님은 국비만 가져오지 않아요. 민간 투자 유치도 많이 했습니다. 지난 8년간 78조 원이 넘는 돈을 유치해왔는데 여러분 다시 한번 큰 함성으로 외쳐주십시오. 우리 이철우 지사님 정말 일도 많이 하셨는데 우리 여기 이번에 지사님 우리 도의원이 경북에 경산에 4분 계시다가 이제 5분으로 늘어났습니다. 그런데 여기 비례대표 우리 마정현 후보, 허지훈 후보, 김영 후보, 공승희 후보 쭉 계시는데 여기 비례대표 후보 중에서도 2분이 경산 사람입니다. 자, 이분들이 전원 다 당선되면 원래 4명 있던 도의원이 이제 7명 되는 거 아닙니까 여러분? 투표 많이 해야 되겠지요? 투표 많이 해야 되겠지요? 7분이 늘어났으면 우리 도의회에서 우리 경산의 위상이 한껏 올라가는 건데 그런데 우리 지사님 제가 부탁드릴 게 하나 있습니다. 포항의 철강 구미에 반도체 자 그것만 한 게 아니에요. 우리 시사님 일 많이 하셨어요. 영주에도 안동에도 경주에도 울진에도 산단 유치하는데 우리 요즘 조현희 시장이 로봇 산업 해보겠다. 대구 경북에 가교에 되는 우리 교두보가 되는 이 경산에 로봇 산업 키워보겠다고 하는데 지사님 우리 이제 도의원 7명 됩니다. 해주실 거죠? 다 준비해놨습니다. 지사님 경산 잘 봐주셔야 됩니다. 우리가 이제 도의원 다 전원 당선시켜가지고 우리 이철우 지사님께서 도정을 잘 펼쳐나갈 수 있도록 대한민국의 제도약의 중심에 경북이 우뚝 설 수 있도록 최선의 노력을 다해서 우리 경산시도 뒷받침하도록 하겠습니다. 그리고 우리 지사님께서 자유민주주의를 지키기 위해서 열심히 뛰고 계십니다. 이번 선거 녹록지 않은 선거지만 대구에도 10번이나 나가셔가지고 지원 유세하고 계십니다. 그 이유가 뭐겠습니까? 이번에 이 선거 잘 하셔야 됩니다. 그렇지 않으면 민주당과 싸울 수 있는 힘이 많이 부족합니다. 여러분께서 도와주셔야 죄를 스스로 지우겠다는 이재명 대통령에게 큰 소리 칠 수 있습니다. 저한테 이런 말씀 많이 하십니다. 야 서울 가가지고 이재명이랑 안 싸우고 뭐하노 하시는데 뒷구석이 잘 돼 있어야 됩니다. 그래야 됩니다. 자 보수 재건의 완성 우리 경북 도약의 완성 이철우 지사 뽑아주시고 조현희 시장 시켜주시고 여기 있는 도의원들 모두 당선시켜 주십시오.
다시 한번 외쳐보겠습니다. 경북은 이철우! 경북은 이철우! 경북은 이철우! 경사는 조현일! 경사는 조현일! 경사는 국민의힘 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 돈사는 돈사는 이철우! 돈사는 이철우! 경사는 조현일! 경사는 경사는 감사합니다. 네, 우리 조지현 국회의원님 이렇게 열심히 유세를 하고 10일 동안 다녔습니다. 그러면서 그 끼니를 제대로 못 걸러가지고 유세차에서 만두 몇 개 먹다가 이렇게 살이 쏙 빠지셨어요. 여러분 우리 조지현님 국회의원님 만나면 비밥도 또 사주시고 오뎅도 떡볶이도 좀 이렇게 사주시기 바라겠습니다. 열정적으로 기호 2번 국민의힘 후보에게 힘 실어주신 조지현 국회의원님께 힘찬 박수 함성 부탁드립니다. 감사합니다. 고맙습니다. 자, 그럼 이제 여러분들 너무나 만나보고 싶었던 후보를 이제 소개해 드리도록 하겠습니다. 우리 경산을 첨단 산업과 AI 인재의 메카로 만들어줄 삼선의 이철우 도지사의 손을 꼭 잡고 달려나갈 앞으로의 4년을 만들어줄 조현일 후보를 소개합니다. 조현일! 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 박수 함성 부탁드립니다. 존경하는 경산 시민 여러분, 그리고 사랑하는 당원 동지 여러분, 반갑습니다. 그리고 먼저 정말 죄송하다는 말씀을 전하겠습니다. 오늘 경산장날인데 저희들 이철우 지사님을 위하여, 국민의힘을 위하여, 저 조전이를 위하여 하는 우리들의 목소리 때문에 장사에 방해받으신 상인 여러분들과 시민 여러분들께 진심으로 죄송하다는 말씀을 드리겠습니다. 그 대신 여기 와주신 우리 천여 명의 우리 경산 시민 여러분들이 집에 돌아가실 때 손에 천여 개 경산시장 물건 사주실 거죠? 그나마 저 앞에 참외 아줌마, 호떡 아줌마, 국밥 아줌마 걱정하지 마이소. 참 많은 시간 존경하는 이철우 지사님과 함께 했습니다. 도의원 재선 때 경북의 힘으로 새로운 대한민국을 건설하게 외치시는 이철우 지사님의 모습을 보고 저는 새로운 경북의 꿈을 꾸었습니다. 오뚜기처럼 일어나시라고 교회 가고 절에 가고 천주교 가서 이철우 지사님의 건강을 빌었습니다. 이제 이철우 지사님 우리 경북 도민들과 함께 우뚝 일어서셨습니다. 이철우 지사님의 경산방문을 환영합니다. 여러분, 이철우! 이철우 지사님 하신 일은 우리 대한민국 국회 여전사 조지현 의원께서 하나하나 해주셨는데요. 제가 두 가지만 부탁드리겠습니다. 우리 오산단 첨단 베어링 사업은 아까 해주신다 했고, 시민 여러분, 저기 제가 존경하는 우리 경산 파크 골프 잘하시는 이재기 조합장가 계시는데 저 파크 골프 때문에 못 살겠습니다. 많이 해주고 싶습니다. 72개월도 해드리고 싶고요, 108월도 해드리고 싶습니다. 해드리고 싶은데 경상북도에서 땅이 20번째로 잤습니다. 왜 합니까? 지사님, 도유지 국유지 좀 주시고 예산 주시면은 경산에 박골부장 72월 진락하는데 동의하십니까? 빨리 말씀해 주이소. 그는 우리 도의원들한테 맡겨놓으면 됩니다. 이제 도의원 7명 됐으니까 무조건 될 겁니다. 그분들 맡겨주세요. 이철우! 조현일! 제가 너무나도 사랑하고 너무나도 좋아하는
파워골프 동호인 여러분, 제가 겁나서 못 갔는 게 아니라 못 해줘서 미안해서 못 갔습니다. 이제 오늘 저녁부터 파워골프장 가겠습니다 여러분. 조현일! 조현일이 왜 지선거 안 하고 너무 쉬운 도의원 선거 유지하느라고 하시는 분 많습니다. 저 일 많이 했습니다. KTX 2번 정차되는 거 3번 정차 저하고 조지현이 바꿨습니다. 맞죠? 경북에 대구에 그 어떤 시장 군수도 못했는 와촌 지식산업지구의 현대프리엄 아울렛 저 조지현 의원하고 함께 해냈습니다. 맞죠? 용성, 자인, 남산 주민 여러분, 수십 년 악취에 냄새에 시달려 있는 보훈지구 정비사업 저 해냈죠? 일 많이 했습니다. 공부를 되게 잘 못해서 행시는 못했지만 지방대 출신이지만은 제 자식들한테 제 후손들한테 부끄럽지 않게 일 많이 했습니다 여러분. 조현일! 오늘 저녁에 중산지 맨발길 가보시면 새로운 여러분들을 위한 발세척기가 하나 놓여있을 겁니다. 제가 3월 25일 시청에서 나오기 전에 그거 다 우리 시의원, 도의원, 조지현 국회의원과 함께 머릿속에 만들어 놓은 겁니다 여러분. 맞죠? 그런데 그 모든 거 존경하는 이철우 지사님 도비 예산 안 주면 힘든 거였습니다. 이철우 지사님 구미만 사랑하고 포항만 사랑하고 경주만 사랑한 거 아닙니다. 경산을 더 사랑합니다 여러분. 이철우! 조현일! 12조 여원의 어마어마한 예산 국비로 받아주셨는데 경북의 22군 시군 딱 나누기 22 하지 마시고 한 3으로 나눠서 한 4조 경산에 주시기를 부탁드리겠습니다 여러분. 조현일! 하나로 뭉쳐야 됩니다. 민주당 세력과 무소속 세력과 또 다른 당 세력과 저희들 경쟁할 이유도 경쟁할 명분도 없습니다. 우리 집안 우리가 잘 단속하면 그 누구도 두렵지 않습니다. 21명의 시도연 전사들과 함께 미래의 10년 미래의 20년 경산 반드시 이끌겠습니다. 여러분이 도와주시겠습니까? 조현일! 4년 전 시청 사거리에서 마지막 유세할 때 저는 여러분들의 눈물을 봤습니다. 여러분들의 애절함을 봤습니다. 결코 누구와도 타협하지 않고 결코 누구의 불의와도 타협하지 않고 여러분의 정의를 봤습니다. 그 덕에 당당히 경산시청에 입성하여 이철우 지사님과 함께 조지현 국회의원과 함께 미래의 경산 만들고 있습니다. 여러분들이 제게 힘입니다. 도와주십시오. 간절히 저와 일할 21명의 전사관을 전원 당선시켜서 자고 면하지 않고 오직 경산 시민만 바라보고 금소리 빡빡 치며 전원 당선됐다고 이철우 지사 찾아가서 탁구 골프장도 내놓고 공단도 내놓고 지하철 불안도 시키다놓고 애원 먹거라도록 여러분들이 만들어 주십시오. 조현일! 여러분 감사합니다.
여러분들이 계시기 때문에 지치지 않습니다. 앞으로 남은 3일 목숨 걸고 뛰겠습니다. 경산을 위해서, 경북을 위해서. 아버지나 부르지 못하고 주적이 누구냐고 말하지도 못하는 저 세력들을 응징하기 위해서 저 목숨 걸고 72시간 뛰겠습니다. 여러분들이 제게 힘입니다. 고맙습니다. 네, 감사합니다. 우리 조현희 경산시장님의 말씀 잘 들었습니다. 자, 다음은 지방시대의 선두주자, 그리고 우리 경상북도 보수의 중심인 경상북도를 이끌어갈 리더십니다. 조현일 경산시장 후보의 든든한 지원군, 결단과 뚝심으로 경상북도를 이끌어 가신 분, 이철우 후보를 큰 박수로 맞아주십시오. 이철우 함성과 박수 부탁드립니다. 존경하는 경산 시민 여러분, 반갑습니다. 오늘 우리 도의원님, 국회의원님, 시장님 이야기 들어보니까 든든하죠? 이분들이 다 당선되어서 경산을 멋진 도시로 저와 함께 만들어 가겠습니다, 여러분. 이철우! 경산은 경북에서도 가장 빨리 성장하는 도시입니다. 이제 대구 경북 통합되면은 대구보다 더 빠르게 성장하는 경산이 될 겁니다. 지하철뿐만 아니고 각종 교통이 달라질 거고, 지금 이야기하는 파크 골프장 이런 것들도 그 문제가 없습니다. 왜? 사람이 버글버글 끓기 때문에 돈을 투자할 수밖에 없습니다. 그렇기 때문에 경산 발전은 우리가 원하는 것보다 훨씬 더 빨리 이룰 수 있도록 이분들에게 힘을 실어 주시기 바랍니다, 여러분. 조현일! 앞으로 세상은 4차 산업혁명이 2030년 앞으로 4년 있으면은 AI 로봇이 다 일을 합니다. 그러면은 사람이 뭘 하느냐? 사람이 지금 삼성전자, 하이닉스 돈 벌어가지고 앞으로 거기에도 사람이 아니고 기계가 다 투입될 겁니다. 그러면은 그 돈을 나누어서 잘 가져가야 되는데 어떻게 하느냐? 가장 중요한 산업이 지식 산업입니다. 하이닉스, 삼성전자 같은 것을 계속 만들어내는 그런 지역이 발전하는데, 그 지식 산업의 보험을 우리 경산이 대학이 직접적이기 때문에 이 경산이 우리나라에서도 대학이 가장 많은 지역입니다. 그래서 경산이 중심으로 대한민국을 이끌어갈 수 있는 큰 발전을 이룩할 수가 있습니다, 여러분. 이철우! 제가 그래서 대학을 도에서 관리해야 된다, 지금 교육부에 하듯이 하면 안 되고 자기 지역에 맞는 산업들을 대학에서 지식으로 개발을 해야 됩니다. 창조 산업 없이는 더 이상 발전 못합니다. 미국이 세계 10번째 기업을 따지면은 7개, 8개가 다 미국 기업입니다. 그 미국 기업은 불과 30년 이전에 생긴 기업들입니다. 그 기업들이 전부 아이디어 하나로 오늘날 세계를 제패하고 있습니다. 우리나라 주식값이 다락같이 오르지만 미국 기업 하나가 안 됩니다. 우리나라 주식 2,500개 딱 합쳐도 미국 기업 하나가 안 됩니다. 젠슨 화기하는 그런 미국 기업, 그런 거 하나가 안 되는, 애플 하나가 안 되는 그런 우리나라입니다. 앞으로 우리도 애플 같은 그런 큰 기업들을 만들 수 있는 것이 대학이 있는 곳입니다. 대학에서, 경산에서 그걸 반드시 만들어 가도록 우리 함께 노력합시다, 여러분.
경사는 제가 7년 전부터 대구 경북 통합을 부르짖었는데 대구 시내 지하철을 놓는데 시간 얼마 안 걸리는데 경산까지 오는데 시간 많이 걸립니다. 왜? 지역이 다르다 해서 도하고 시하고 다르다 이래서 많이 걸리는데 반드시 대구 경북 통합해서 우리는 원래 한 뿌리였습니다. 그러면 가장 먼저 발전할 때가 경산입니다. 경산은 대구 경북 통합을 이뤄서 최고의 빠른 발전을 가져올 도시고 최고의 땅값을 올릴 도시입니다. 그렇기 때문에 우리 경산은 대구 경북 통합을 맞은 제가 주장을 해서 이때까지 준비를 했다가 대전, 충남, 전남, 광주도 우리 법을 가지고 갔었습니다. 그런데 전남, 광주 해주고 우리는 안 해줬습니다. 누가 안 해줬습니까 여러분? 민주당입니다. 민주당. 그래서 민주당은 대구 선거에 이기고자 대구 경북 분리했습니다. 왜? 경북 통합해놓으면은 그거는 이철우가 버티고 있어서 도저히 안 된다. 경북 사람은 꼼짝도 안 한다. 그렇기 때문에 대구 우선 먹자 이래가지고 했는데 대구 여부로 이길 수 있겠습니까? 반드시 대구 우리 당이 이겨야지 대구 경북 통합을 바르게 할 수 있습니다. 여러분 가장 가까이 있는 대구 선거 꼭 도와주시기 바랍니다. 오늘 제가 도의원 이렇게 이야기 들어보니까 박채아가 아인 줄 알았더니 어른 됐네 보니까. 그래서 박채아가 아가 아니고 어른이 됐고 시집을 결혼을 안 해가지고 걱정이지만 이분이 상선이 되면은 여기 도의원이 7명 된다 하는데 원래 4명인데 1명이 늘었고 그러다가 비례대표 김예영, 김미림 2분이 경산 출신이니까 아무래도 손이 안으로 굽는다고 7명 들어오면은 박채아가 부의장이 될 수 있어요. 부의장. 그래서 부의장 되면은 이철식이 재선 같이 돼가지고 다른 분들하고 같이 힘을 합쳐서 아까 이야기한 그런 예산들은 도의회에서 결정합니다. 사실상. 그래서 저는 경산 예산은 의원님들이 도의원님들이 힘을 팍 내고 국가에서는 조지현 말 안 들으면 조지현 알았죠? 조지현 조현이도 도에서 정말 열심히 재선위원, 위원장, 예산위원장이 다 거쳤기 때문에 조현일 시장과 함께 도 예산 그리고 나라 예산을 많이 땡길 수 있는 그런 자산들을 만들어 놨습니다. 여러분 이번에 경산 선거가 시의원 선거들이 혹시 젊은 사람들이 많아서 민주당 바람이 탈지 모르는데 이 당 저 당 섞여 있으면은 이 당이 매우 어렵습니다. 그렇기 때문에 우리 경산은 한참 발전하려고 하는 단계이기 때문에 이분들 몽땅 다 2번을 찍어서 특히 비례대표도 정당 투표도 2번을 찍어서 그래야지 제일 마지막 김미림 우리 6번도 당선이 될 수 있습니다. 함께 경산을 위해서 정당 투표도 2번을 꼭 해주시기 바랍니다. 여러분 이철우 조현일 시장 일 잘하죠? 제가 볼 때는 시장 군수 중에 가장 박력 있고 추진력 있고 계획행동 모두 다 하는 그런 일꾼입니다. 이 일꾼 4년 했으니까 한 번 더 하면은 질났다 하는 말 무슨 알죠? 숙달이 되어서 정말 경산을 위해서 보석같이 보물같이 활용할 수 있으니까 여러분 조현이도 압도적으로 밀어주시기 바랍니다. 특히 우리 도의원님들이 다 지금 경선 과정을 거쳐서 올랐는데 다 선거에 임해야 되는데 도의원들도
이왕이면 비리비리하게 당선되는 게 아니고 압도적으로 당선되어서 이분들이 도에 와서도 큰 소리 칠 수 있도록 도와주시기 바랍니다. 자, 당시 근데 이름 쓰거든. 자, 우리 경사는 이제 대한민국의 중심 지역으로 갈 수 있습니다. 경북의 중심이 아니고 대한민국을 중심으로 가는 그런 큰 자산을 가지고 우리 하기 나름입니다. 경산 시민들께서 똘똘 뭉쳐서 이번 선거 민주당한테 본때를 보여주고 우리 스스로 노력해서 경산을 발전시킬 수 있도록 도지사도 2번, 시장도 2번, 도의원도 2번, 시의원도 2번 모두 당선시켜 주시기 바랍니다. 여러분. 이철우 조현일 조현일 시장이 저보고 아플 때 기도하고 사찰로 교회로 다니며 기도했다고 하는데 그 덕분에 또 여러분들도 기도 많이 해주셨죠. 그래서 제가 이 아프기 전보다 더 건강해졌습니다. 머리털이 더 많이 나고 눈이 더 좋아졌고 피부는 애기 피부가 됐습니다. 그래서 이제 덤으로 오던 인생 우리 경북을 위해서 나라를 위해서 끝까지 바치겠습니다. 여러분. 더운 날씨에 많이 와줘서 감사드리고 오늘 이 이야기를 전국으로 퍼질 수 있도록 영남 지역 특히 부울경 굉장히 어렵습니다. 충청도 어렵습니다. 수도권은 더 어렵습니다. 우리 경북이 자유우파 보수의 종갓집입니다. 종갓집에서 전국으로 여론을 퍼져서 우리 모두 자유우파가 승리해서 자유민주주의 대한민국을 지킬 수 있도록 여러분 도와주십시오. 이철우 감사합니다. 감사합니다. 네, 고맙습니다. 자, 이제 우리 모든 일꾼들 함께 구호를 외쳐보도록 하겠습니다. 자유우파의 중심 경상북도를 굳건하게 지켜온 이철우 후보 그리고 조현일 경산시장 후보. 자, 이제 손을 꼭 잡아주시고 모든 후보들 손 꼭 잡아주시고 제가 물어보겠습니다. 이철우 하면 경상북도 그리고 조현일 하면 경산시입니다. 힘차게 물어보겠습니다. 경북은 이철우! 경북은 이철우! 경산은 조현일! 경산은 조현일! 감사합니다. 고맙습니다. 저희 국민의힘 열심히 일하겠습니다. 6.3 지방선거에서 압도적인 지지 부탁드립니다. 저희 인사드리고 6월 3일 우리 경산 시민 여러분과 함께하겠습니다. 감사합니다. 고맙습니다. 건강하십시오.